아이 잘 때 기침 멈추게 하는 방법 3가지. 엄마들 사이에서 난리 난 이유. 아이 재워놨는데 콜록콜록 밤마다 기침 때문에 다시 깨는 아이. 부모들 진짜 멘붕오죠? 그래서 오늘은 아이 잘 때 기침 줄여주는 방법 3가지 딱 정리해드립니다. 첫째, 베개 살짝 높여주기. 아이 머리가 너무 낮으면 가래가 목으로 넘어가 기침이 심해져요. 수건 하나 접어서 매트 아래 살짝만 넣어주세요. 둘째, 잠들기 전 미지근한 물 한 모금. 차가운 물은 절대 안 됩니다. 미지근한 물 한두 모금만으로 목점막이 촉촉해지면서 기침이 확 줄어듭니다. 방 안에 이것은 꼭 체크해주세요. 공기가 너무 건조하면 기침이 멈추질 않아요. 가습기 없으면 젖은 수건 하나만 걸어도 효과 있어요. 이 영상 아이 키우는 집이면 저장해두세요. 진짜 도움됩니다.